కిలాడి నవ్వుల చిలకమ్మ రేపో మాపో పెళ్ళైతే నీ పని పడతా పుల్లెమ్మ అమ్మా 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 కొంచెం తినమ్మా అమ్మా మా అమ్మ కాదు అమ్మా అమ్మా అన్నయ్య నేను కలిసి అత్తిసరన్నం పచ్చి పులుసు అద్భుతంగా వండాం కొంచెం తినమ్మా. రాము ఇట్లా రా, ఈ మొండి గాడితో చెప్పు ఈ జన్మలో వీడితో మాట్లాడని వీడు వండి తిన్నది. అమ్మా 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 నేను భీముణ్ణి అన్నయ్య నలుడు మాది నా భీమ పాకం అమ్మా. ఇద్దరు కోడళ్ళు కలిసి వండినా ఇంత కమ్ముగా ఉండదు. ఒక్క ముద్ద తినమ్మా. ఒరే రాము నీకేనా చెప్పేది? ఏంటమ్మా? ముందు చేయగలమని చెప్పు. ముందు చేయగలరు. ఒరే వీడితో చెప్పు గింజకు చచ్చినా సరే నీ పచ్చి మంచినీళ్ళు కూడా ముట్టుకోను. ఒట్టమ్మా ఇక ఆడపిల్లల జోలికి చచ్చినా పోను. అవునమ్మా చచ్చినా పోడమ్మా. అమ్మా నీ కాళ్ళు పట్టుకుంటానమ్మా, తమ్ముని క్షమించమ్మా. క్షమించాయమ్మా. అమ్మా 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 నా మాట వినమ్మా. చాలు చాలేరా, పెద్ద తమ్ముడిని వెనకేసుకొస్తున్నావు. ఒరే నీ సంగతి మాత్రం నాకు తెలియదు అనుకున్నావా? పెళ్లి కాకుండానే ఆ రాజుతో సరసలా సిగ్గులేదు. ఎక్కడికి వెళ్ళావురా అంటే ఎందుకు జబ్బు చేసిందమ్మా, జబ్బు చేసిందని వంక పెట్టుకుని. ఇదేంటమ్మా తమ్ముడు మేము బాబు నా మీద చూపిస్తారా? గాడిది. అమ్మా అవునమ్మా అన్నయ్య ఒట్టి దొంగ. అమ్మా అన్నయ్యే రాధని చెట్టు చాటుకి తీసుకెళ్లి పళ్ళు తినిపిస్తున్నాడమ్మా పళ్ళు. రాము ఈ గాడితో చెప్పు నాతో మాట్లాడొద్దని. ఒరే గాడిద నువ్వు అమ్మతో మాట్లాడు. లే మొక్కలదండ రే మొక్కలదండ. అమ్మా ఇప్పుడైనా ఒక ముద్ద తినమ్మా. నే తిన్నురా. ఓహో మీ ఇద్దరి కోసం నేను మాత్రం కడుపు మార్చుకోలేదు, హాయిగా తింటాను. ఒరే నీకు జాలి లేదట్రా? వాడి చేత మోకాలు దండించి నువ్వు మాత్రం మెక్కుతావే. లేచి నువ్వు కూడా మోకాలు దండి వేరా. ఇద్దరు తోడు దొంగలైపోయారు, నన్ను ఊరికే ఏడిపించేస్తున్నారు. మీ బుద్ధి మారకపోతే నేను అన్నమే తిన్ను. అమ్మా నువ్వు అన్నం తినకపోతే సంతోషించావులేండి, ఈ ఒక్క పూటకు మాత్రం ఎంగిలి పడతాం. రాము వీడితో చెప్పు నా పాపం ఇంకా తగ్గలేదని. ఈ ఒక్క పూటకే రాజీ. ఒరే తమ్ముడు ఇది కేవలం ఈ ఒక్క పూట రాజీ మాత్రమే. శాంత అన్నపూర్ణ వచ్చింది, కాస్త మజ్జిగ పట్టరా అమ్మా. అలాగే నాన్న. ఇప్పుడు వచ్చింది మజ్జిగ కోసం కాదు అన్నయ్య గారు, మీ అమ్మాయిని నా కోడలుగా చేసుకుందామని. సరిగ్గా నా మనసులో ఉన్న మాటే అన్నావు అన్నపూర్ణ, చాలా సంతోషం. మీ అబ్బాయి అంటే నాకెంతో అభిమానం కూడా. అన్నట్టు మరి మీ అబ్బాయి పెళ్లి గురించి మరో రకంగా విన్నాను. ఏమని? అదే గణపతి కూతురు రాదులేదు, ఆ అమ్మాయిని మీ రాముకిచ్చి పెళ్లి చేయాలనుకుంటున్నారట. ఓ మా పెద్ద అబ్బాయి రాము గురించా? మీరు విన్న మాట నిజమే అన్నయ్య గారు, కానీ ఇప్పుడు నేను వచ్చింది మా రంగ పెళ్లి గురించి. రంగక? అవును అన్నయ్య గారు, మీకు తెలియదు గాని మా రంగడు ఎంతో మంచివాడు. కాకపోతే కాస్త చిరిపి. పెళ్ళి అయితే వాడే దారిలో పడతాడు. దారిలో పట్టం కాదు,
పెళ్లి చేసుకున్నాక కట్టుకున్న దాన్ని గోదావరిలో తోస్తాడు. అన్నయ్య గారు, రాము ఏమోనని ఎంతో సంతోషపడ్డాను. మీ రంగా సంగతి ఎవరైనా తెలియని వాళ్ళకి చెప్పమ్మా. చేసేవన్నీ చెడు స్నేహాలే. పేక దూదం ధనలక్ష్మిని నానా అల్లరి చేస్తున్నట్ట. ఆ బాధ భరించలేక ఆ పాపయ్య మీ రంగాన్ని జైలుకి పంపిస్తానని చెప్పాడు. ఈ సంగతి మీ రంగాకి చెప్పు. అనండి, ఇంకా అనండి, ఎన్నైనా అనండి బాబు. కన్న తండ్రికి దూరమైన బిడ్డలు అంటుంటే వెనక ఈ తల్లికి తప్పుతుందా? ఎన్ని అవమానాలైనా భరించాల్సిందే. పర్వాలేదు అన్నయ్య గారు, పర్వాలేదు. వాడిని మీ అల్లుడిగా ఆదరిస్తారని ఇక్కడికి వచ్చాను. బాగా బుద్ధి చెప్పారు. వస్తా. రంగా, ఏమిటా చూపు? నాకు భయం వేస్తుంది. చెప్పు, ఎప్పుడైనా నిన్ను అల్లరి పెట్టానా? అబ్బే, అదేం లేదు. నువ్వు ఎప్పుడు ఆడపిల్లల్ని అల్లరి పెట్టవు. చాలా మంచివాడివి. వాళ్ళే నిన్ను అల్లరి పెడతారు. మీ నాన్న ఏదో చూసేట. అందుకే మా అమ్మతో ధర్మయ్య మాస్టారు శాంతం నాకు ఇచ్చి పెళ్లి చేయనన్నారు. అలాగా? పాపం, నీకు పిల్లని అడగడానికి మీ అమ్మ వెళ్ళిందా? వాళ్ళు ఇవ్వను పొమ్మన్నారా? నీ మాటలు వింటుంటే నాకు నవ్వొస్తుంది. అసలు నీకు పెళ్ళి ఎలా అవుతుంది? చస్తే కాదు, ఈ జన్మలో నిన్ను ఏ పిల్ల పెళ్ళాడదు. ఇట్లాంటి వ్యధ వేషాలేస్తే ఎవరా నీకు పిల్లనిచ్చేది? ఎలా నీకు పెళ్ళి అవుతుంది? నిన్ను కన్న పాపానికి కుమిలి కుమిలి ఏడుస్తున్నాను. ఆ రాముని చూడు, వాడిని చూసేదని నేర్చుకో. వాడి బుద్ధిమంతుడు, వాడికే పెళ్ళవుతుంది. వాడి పిల్లల్నే ఎత్తుకొని ఆడిస్తాను. నీ మొహానికి పెళ్లి లేదు, పెటాకులు లేదు. ఇలాగే పడి ఏడు. चल चल बंडी चला की बंडी बल चला की बंडी పెళ్ళు పెళ్ళున దూకుతూ ఉండే పెళ్లి వారి బండి మా బండి దౌడేస్తుందండి. ఝనక్ ఝనక్ ఝన చల్ చల్ బండి చలాకి బండి బల చలాకి బండి పెళ్ళు పెళ్ళున దూకుతూ ఉండే పెళ్లి వారి బండి మా బండి దౌడేస్తుందండి. అల్లరి బండి, చిల్లరి బండి, చిల్లరి బండి, హద్దు ఆపు లేకుండా పోయే హడావుడి బండి బడాయిగా ఉడాయించునండి, బడాయిగా ఉడాయించునండి. అల్లరి బండి, చిల్లరి బండి, చిల్లరి బండి. ఓరగంటితో చూచే పిల్ల ఓయారమ్ముగా కులికే పిల్ల, ఓరగంటితో చూచే పిల్ల ఓయారమ్ముగా కులికే పిల్ల బయట జారుతుందే బయట జారుతుంది బండారం బజార్న పడుతుంది. చల్ చల్ బండి చలాకి బండి బల చలాకి బండి. నీ కళ్ళు పలకరిస్తున్నవి, నా
పులకరిస్తున్న